大家好，𠊎兜係硬頸，𠊎係主唱阿國。𠊎想先摎大家介紹一下𠊎兜團員哈，盡久無見面了，驚大家毋記得。來，團長阿燕。對，吉他阿康。還有鼓手阿良仔小秋。還有𠊎兜个貝斯阿飛。還有這个另外一个吉他阿夢。啊，𠊎係主唱阿國。啊，在硬頸个專輯肚項有一首歌曲哈，佢後背有一個細故事，𠊎想今日借這個機會來同大家分享一下。這首歌个歌名安到《油桐花》。啊，這首歌个當初呢，𠊎會寫這首歌係因為有一擺去在屏東表演个時節，啊，堵好該下係一個到山肚項一個現場表演吼。啊，𠊎兜呢，硬頸幾隻成員就在該一個往山項行一個路項吼，滿地个油桐花，人講油桐花就係6月雪吼，6月落个雪，滿地油桐花白白當靚。啊，𠊎就順手就拈起一蕊一個油桐花，緊看，嘿，奇怪呢吼，這油桐花仰會恁靚？因為第一擺恁近接觸這個油桐花吼，第一擺當認真看這靚靚个油桐花，所以就係講，該種感動當大吼，緊看該靈感就緊來，緊看靈感就緊來，緊來緊來啊，就緊想緊想緊想，還有歌詞也出來咧，還有音樂也出來咧，就定定定定个一隻字，油桐花，看到油桐花，想到𠊎个故鄉，看到油桐花，想到𠊎个爺娘，這首歌仔就完成《油桐花》。𠊎送分大家，共下來欣賞《油桐花》。滿山个油桐花，開遍滿山野，看到油桐花，想起𠊎个故鄉。滿山个油桐花，開遍滿山野，看到油桐花，想𠊎个爺娘。油桐花，油桐花，滿山个油桐花，油桐花，油桐花，看到油桐花，滿山个油桐花，開遍滿山野，看到油桐花，想起𠊎个故鄉。滿山个油桐花，開遍滿山野，看到油桐花，想起𠊎个爺娘。油桐花，油桐花，滿山有同伴。